ជំរាបសួរបងប្អូនទាំងអស់គ្នាស្វាគមន៍មកកាន់មករៀនភាសាកូរ៉េនៃក្លឹប Soyeon School របស់យើងសម្រាប់ថ្ងៃនេះដែរយើងរៀនមេរៀនទី17បន្ត17ក្បាលហើយភាគ2ណាហើយសម្រាប់បងប្អូនទាំងអស់គ្នាមើលមេរៀនពីមុនចប់ហើយនៅដែរបើសិនជាមានចម្ងល់ complete comment ហើយសម្រាប់បងប្អូនដែលមើលហើយយើងមានលំហាត់1 2ហ្នឹងបងប្អូនអាចហាត់ធ្វើទាំងអស់គ្នាទៅបានខ្ញុំដឹងថាបងប្អូនចេះដល់កម្រិតណាអាចធ្វើបានកម្រិតណាណាទាំងអស់គ្នាហើយមួយទៀតសម្រាប់បងប្អូនយើងដែលមានចម្ងល់បើសិនជាពេលថ្ងៃអាចឆាត់ចូលក្នុងក្រុមទៅគ្នាយើងដតៃគាត់អាចឃើញហើយគាត់អាចឆ្លើយតបបានដែរអញ្ចឹងយើងអាចដឹងទាំងអស់គ្នាបងប្អូនឥឡូវឆាត់តែមកខ្ញុំផ្ទាល់អញ្ចឹងឆាត់អញ្ចឹងក៏បានតែយើងឆាត់ក្នុងក្រុមអាចបងប្អូនដតៃគាត់ឃើញដែរអញ្ចឹងយើងបានចែកមិលជាមួយដឹងទាំងអស់គ្នាអញ្ចឹងកុំឲ្យតែលើសម៉ោង10ជប់ហ្នឹងពួកគាត់ត្រូវការសម្រាកតែពេលល្ងាចយើងធម្មតាយើងអាចឆាត់ក្នុងក្រុមទៅបើពួកគាត់ចេះគាត់តបមកវិញអញ្ចឹងពួកគាត់ក៏ហាត់ខ្លួនគាត់ហើយយើងក៏ទទួលបានចំណេះដឹងទាំងអស់នេះដែរតោះនេះដល់ហើយអូខេអញ្ចឹងអរគុណច្រើនឥឡូវយើងចូលមេរៀនយើងវិញសម្រាប់ថ្ងៃនេះយើងរៀនអំពីថេរវ៉ាអ៊ីមានការសន្ទនាទី2ហើយការសន្ទនានេះគឺនិយាយអំពីយ៉ូហេងហើយយើងជាការសន្ទនារវាងធួនស៊ីហើយនឹងស៊ូរូស៊ីដែលយើងបានក្តឹងរួចហើយនេះជាធួននេះគឺស៊ូរូស៊ីនេះអូខេអញ្ចឹងឥឡូវនេះយើងស្ដាប់ការសន្ទនាហើយយើងនឹងបកប្រែជាមួយគ្នាទាំងអស់គ្នាតោះ대화 2 대화 2수루씨이번휴가때뭐할거예요친구하고설악산에갈거예요투안씨는뭐할거예요저는제주도에다녀올거예요비행기표는샀어요네숙소도벌써다예약했어요다오케이다예약했어요오케이다러지금뭐배는어디야클라이니지금이제엄피담낙산정하이수호니아수루투안시그만수호다간수루시다수루시이번휴가때뭐할거예요네일단수루시이번휴가때뭐할거예요그다음수루시따위스마칼로니따능투어바이네이번휴가때뭐할거예요따능투어바이아예수루시빙고니다친구하고설악산에갈거예요네친구하고설악산에갈거예요ឥឡូវខ្ញុំមានថាសរកសានគឺជាភ្នំសរកសានភ្នំឈ្មោះភ្នំនិយាយហើយជីនគួរគោជាមន្តភ្រៈអញ្ចឹងមានថានឹងទៅភ្នំសរកសានជាមួយនឹងមន្តភ្រៈដល់បើបើសិនជាឈ្មោះថាឈ្មោះសរកនេះមែនទេសរកយើងហៅថាសរកហ្នឹងហើយសានយើងប្រើថាភ្នំប៉ុន្តែដូចយើងដោយសារវាជាឈ្មោះយើងហៅភ្នំសរកសានអញ្ចឹងអូខេហើយគាត់សួរទៅធួនវិញគាត់និយាយថាធួនស៊ីនឹងមោហលកែតើចាស់ចំណាយធួនស៊ីវិញតើនឹងធ្វើអ្វីធួនស៊ីនឹងមោហលកែតើហើយធួនក៏គាត់ក៏ឆ្លើយនិយាយថាចរនឹងជេជូដូអេតាញ៉ូលកែណាចរនឹងជេជូដូអេតាញ៉ូលកែណាខ្ញុំនឹងទៅលេងនៅជេជូដូដល់ហើយជេជូដូគឺជាកោះមែនទេអញ្ចឹងនិយាយថាកោះជេជូក៏បានកោះជេជូដូក៏បានដែរដូចហ្នឹងវាជាឈ្មោះអញ្ចឹងនៅកន្លែងហៅជេជូដូឬក៏ជាជូទៅទេក៏បានដែរអូខេហើយពាក្យថាញោតានេះយើងដឹងហើយទៅហើយត្រឡប់មកវិញបើសិនជាខាតាហ្នឹងអាចទៅរហូតឬអាចទៅអាចមកយើងប្រើថាទៅធម្មតាដូចថាញោតាហ្នឹងគាត់ទៅហើយគាត់ត្រឡប់មកវិញណាហើយស្រូស៊ីគាត់និយាយបន្តភីងគីភឿនឹងសាត់សយណាភីងគីភឿនឹងសាត់សយតាបានទិញសមុទ្រជនហោះហើយឬនៅភីងគីភឿនឹងសាត់សយតាបានទិញសមុទ្រជនហោះហើយឬនៅអាយធួនក៏និយាយថាណែសុកសូដូផលសថាយេយ៉ាក់ហេសយោណែណែសុកសូដូផលសថាយេយ៉ាក់ហេសយោណាបាទសុកសូនេះគឺកន្លែងស្នាក់នៅកន្លែងស្នាក់នៅហើយផលសរួចរាល់ហើយថាទាំងអស់យេយ៉ាក់ហេសយោណាបានកក់រួចហើយណែបានកក់រួចរាល់អស់ហើយទាំងកន្លែងស្នាក់នៅផងដែរវិញយើងអាចទៅនេះតោនេះផងដែរសុកសូដូផលសថាយេយ៉ាក់ហេសយោណាបានកក់ទាំង
กันหลายสันได้รุ่ยรอดพ้องผ่องนายยังก็กบาลนะโอเคยังสันนี้ยังมีผลนังหายสิบองค์ในเสาอีกาสระอายสระบันปีบิดองรุ่ยรอดดองต่อมาเรายังเมื่อปีสุขโซนติดต่อเนี่ยสุขโซนหลายสันได้ยังไงแทนกันหลายสันได้นั่งเหม็นดูกันหลายสันได้รุ่งจะยังเด่นกันหลายสันได้ยังตาดาลิงกับสันกันหลายสันได้ดูจิตเตสมณสถาคีนั่งนั่งแค่สุขโซตอนนี้โดยยังเมื่อนองรุกที่มูลนี้ก็ดาทาโฮเทลมันนี่โฮเทลเดี๋ยวนั้นโฮเทลคือสันทากีอันนั้นคืออยู่เพชรสุกสูงเพชรหลายสถานอะไรคอนโดอย่างคอนโดแบบนี้คือยังนึกมาเยอะกว่าหายแต่คอนโดได้คือมาสมัยปู่เนี่ยอย่างเมียนลุยเนอร์มันนี่หายสมัยปู่เยอะคือยอกวันยอกวันนี้วิสติยังนึกเตสนาได้ก่อนท้ายอย่างตู้จึงเตสนาติดเนาะยังเลยก็ได้การหยอกวันนะขมาเยอะมีแต่พิธีสนะสถาคีแบบนี้หยอกวันหยอกเสียหายมูเทียสโมเทลโมเทลก็ยังไอ้ใครทำพิธีสนะได้โมเทลได้สมัยนี้ได้ตึกดาริงกับสันยังไอ้เกย์เนยหยอกวันหรือก็โมเทลเลยอย่างทูทรายเชียงโฮเทลนะหายวันต่อมาเทียสสมัยนั้นมันกับสันคลาสหรือมีนมินปักได้มินปักนั้นคือจะเตะบอลเนี่ยพูมได้เก็บดาจูเลยเยอะนะแม่ยังตีเล่นในมอนนั้นให้เก็บดาพลัมินปักในตอนนี้ดาพลัมินปักนั้นแม่เตะนั้นคือเตะเนี่ยมันพูมมันได้เก็บจูเยอะสันเนอร์น้องลองไปยืมบอลของซานนั้นนะให้เก็บเงินบายนั่งหลายสันเนอร์เยอะแม่ยังตีเงินบายมือเกให้ยังเนื้อเตะมือเกให้ยังดาตีเล่นแค่ยังมาวิ่งยังมากินนั่งนั่งแค่มินปักเนี่ยเราเตะกระไรนะตอนนี้มินนั่นคือเนี่ยสระเนี่ยสระให้พักนั่นคือหลายเกินยังไงยังมินปักนั้นนักเก็งเท่เนี่ยเนี่ยสำหรับหายมุ่งที่เพนซันนี่ก็อยู่เพลหลายสัตว์ได้เบอร์ซันอยู่ในขมายันในกระพงสาวเมียนไม่เที่ยงกิตเฟอร์หมักนองยังม้าหายยังเต๋อยังชูในตัดมันเนี่ยไอ้ดูหมักหัวสายยังเต๋อหนึ่งเลยหายยังในนั้นยังเฟอร์มโหยังเบากู้ยังจุบเลี้ยงหรือยังยามไอ้เท่านั้นตัดหัวสายยังเท่านั้นเจ้าเพลเพนซันเนี่ยขมายันในเพนซันมายังคลักกอดไทยรีสอร์ทได้เนาะเป็นแต่หลุมหายกายนะให้มุติยศคือยูสโอเทลยูสโอเทลนี่คือที่ทากี้หรือบอกอย่าอยู่อันนี้แต่จนอยู่จนนั่นนะทากี้แบบนั่งยมก็อดได้ปานตะเคียนไงอดดังทำเป็นหนึ่งหน้าได้สมตัวเพราะสิ่งนี้แกเป็นนั่งทรมตายอ๋อคอนโดนี่ก็ได้ตายนะแต่ก่อนทากคอนโดนี่ยังดังในสมยังเมียนได้ยังบอกยูสโอเทลนี่นั่งก็สกอตแลนด์ก่อนทางนั้นนี้บางยังเมื่อตามเปลี่ยนนั่งให้คลายสระนั้นนั่งคือสมัยอันนี้แต่จุดนั้นนะยูสโฮเทลโอเคยังนั่งหลายสระนั้นให้หลายสระนั้นแต่ทุกทลายยังเก้คือยอควันหรือก็โมเทลอะไรอย่างใหญ่เหมือนนั่งให้ปุ่มต่อมาคือมินปักให้โฮเทลนี่ก็ยังไอ้เก่งนะสมัยในกระไรผมบุญเมื่อตัดดับเมื่อโฮเทลแล้วนะต่อหาเลยยังปนังอ่ะปีสุกโซ่อะไรยังโจดอโอฮีอีโอฮีอีนี่ยังไปแต่เปียจีปีแต่ยังเรียนหนังปีย่อแห่งชุนบีวะฟาลดงย่อแห่งชุนบีวะฟาลดงฟาลดงยังไปสักคำเพียบเลยฮะย่อแห่งชุนบีนั่งการเรียบจอมยังมีการเรียบจอมดำเนินกับสามนั่งสักคำเพียบยังมีถ้าเปียตอนนี้เตะโตนั่งสักคำเพียบยังเทอร์นั่งสักคำเพียบแต่ยังเรียบจอมดำเนินกับสามเตะโตนั่งย่อแห่งนะยังตีมวยยังไม่รู้ตีมวยโยแห่งแข่เวชาตาโยแห่งแข่เวชาตาโยแห่งแข่เวชาตาเมื่อท่าเฟื่องกลุ่มโรคหนำหน้ากับซานไปเนี่ยดูถ้าเราขายผมใบนี่ยังต้องถือเลนเจชุดโดยังนั่งยังจะเสียไงนะขายใบไงที่มันไงที่ใบยังขายใบไงที่ใบยังต้องเลนเจชุดโดยังขายโยแห่งแข่เวชาตาโยแห่งแข่เวชเฮเฮอตอนนี้ตอนนี้ต่อมายังเฟื่องแข่เวชเฮกูโตโยแห่งชุนบีฮาตายังไม่ได้ยังคือกลุ่มโรคหายคือยังรีบจ้องหนังนาของสารโยแห่งชุมเบียดาเทือกรีบจ้องหนังนาของสารยังยังเมื่อดาตาหนามายดาขาดาสมเชิงไอ้ท่านนั้นยังรีบจ้องหนังนาของสารปุ่มต่อมาเทียดคือเพียวหรือสาตาเพียวหรือสาตายังไปติงสมบทยังเพียวหรือสาตาติงสมบทยังติงสมบทอันยันเพียงกีเพียวสาตาพอสุเพียวสาตากีชาเพียวสาตายังยังไอเผื่อบานเฉินยังติงสมบทน้องเบียนเห็นจันอ่าอยู่แห่งซานนี่ยังอะไรท่าพเนียงี้ติสจอยังพเนียงี้ติสจอโอเคไอ้ประตอมเตี้ยสุกโซหรือเจจักขาตา
ยังสุกโซรู้ใจจะขาดได้ยังไปท่าเกาะหลายสระเนยยังสุกโซนี่หลายยังกี้เนี่ยหลายยังกี้หลายยังสระเนยหนองปีนาคำซานไปเยอะนั้นใจจะขาดนี่คือทุกการเกาะยังทุกการเกาะกันนายก็ทุกการเกาะกันหลายสระเนยตอนก่อนนี้โอเคประตูมาที่คือชิมือซาดาชิมชิมนี่ไปไต้หวันให้ซาดายังรีบจอมยังชิมือซาดาเนี่ยรีบจอมไต้หวันให้จูบาลาตายังไปท่าเจนน้อมเจนนานดิฉันเอาในใจชูบาลเฮลชูบาลฮาตาให้เจ้าหนุ่มนะต่อมาคือถูจักฮาตาถูจักเฮสเซย์ถูจักเฮสเซย์ถูจักฮาตาเมื่อท่าหมกดอลให้เนื้อเป็นดอลให้คือชิมุลพูลตาชิมุลพูลตาก็ยังเรื่อยวันชิมุลพูลตาชิมุลพูลอยไม่ได้ยังมาดอกหลายสัตว์ยังเรื่อยวันนั่นคืออะไรชิมุลพูลตาเนี่ยชิมุลซาดาชิมุลพูลตานี่ก็ยังไอเพื่อกลายสนาบานนะกลายสนาเนื้อหรือกลายทุกการนะกลายทุกการยังก็มีในบ้านชิมนั่งไอบ้านไหนยังทุกการก็ยังไอเพื่อเปลี่ยนนั่งบ้านนะโอเคประตอมติดมุกตามุกตาเลยนึกถึงสนาเนื้อสนาเนื้อเก่งเนื้อนั่งอยู่เพื่อมุกตาเหม็นรุ่นเนื้อกันนะให้ก็เหม็นสนาเนื้อโดยหลายที่สกสารยังไม่ยังตะเก่งเนื้อนะเก่งเนื้อตาเกี้ยนมองไปยังหลังสันนั่งอยู่เพื่อมุกตาสนาเนื้อให้ผักมูลกวานเนื้อขันลามหาตาผักมูลกวานเนี่ยเราจะหาคือสาระมุนตีไม่นะผักมูลกวานให้ขันลามหาดานี่คือตุสนาแบบตุสนาเนี่ยยังดาตุสนาเนื้อสาระมุนสาระมุนตีให้ชุกเจรุขูกย่องหาตาชุกเจรุขูกย่องหาตาชุกเจยังไงแต่ปฏิบุญโดยขมาเยอะยังปฏิบุญอมตุกนั่งวอเตอร์เฟสติวัลเนี่ยนะบุญอมตุกวอเตอร์ชุกเจอย่างไอ้สมัยอันใดก็ได้คือมีบนชุกเจฉันดูเนี่ยยองถึงชุกเจไอ้จะไปชุกเจยังไปที่บนให้ขู่ช่องหาตาได้ยังไปนะดาวมือตุสนาอีกนิดก็ดาวมือหรือก็ตุสนาตอนนี้คนนักขวัญลำหาตานั่งพิจารณ์กิบเจ้ารูปตุสนาต้องสระมันตีไอ้กิบขวัญลำหาตามาได้บนสมัยอันการไปที่บนไอ้กิบขู่ช่องหาตาโดยยังตื่นยังวันก็ยังไอ้เผอขู่ช่องหาตาได้โดยถ้าเราอยู่ตัวเพกมาจอมตัวซาตุ่มเนื้อเราบอกเปลี่ยนสะอาดๆมันได้ทลายยังยังยังเหม็นถ้าเอามีนาตัวติ้งมันได้ยังเอาถ่ายการติ้งนะยังยังจังดาวมือถ้าคือยังขูดช่องหาเราบาดเสียก่อนถ้าดาวมือติ้งยังบอกเลิกกิเลสหรือบุญมือยังไงยังดาวมือมาใส่บริษัทที่มันจังได้ยังตัวอะไรเพกมาจอมนั้นกินนึงมันนายนอมมาเยอะไงยังเอาติ้งพ้องยังบอกกินนายนอมฉันยังอินคลุนนายนะยังยังทั้งคือยังขูดช่องมันหากู้กับเกลนั่งยมขวัญมาตุสนามือให้ยมตัวเองดีนะโอเคประตอมที่คือขีญมภูมิซาดาขีญมภูมิซาดานี่มันยังติงวะวัตถุอนุสาวรีย์ขีญมภูมิขีญมภูมินั่นคือวัตถุอนุสาวรีย์นะเนี่ยโดยยังเตอร์ซีมีบยังติงทุตุมุสิอนุสาวรีย์นั่นหมายถึงขีญมภูมิตอนนี้หายซาดานั่นคือติงยังขีญมภูมิซาดามาติงวัตถุอนุสาวอนุสาวรีย์โอเคยังปีเยอะมีผลนังสื่อของโอนได้มือเหมือนต้อนคอมพลีคามาเกิดไว้ให้เดี๋ยวสามปีนี้สัตว์ปีเยอะถ่ายกาปลาเจียประจำทั้งไงเจียปีเยอะดาเล่นยังยังในกูถ่ายจ้ำหายสมมือบานฉันลองเยอะถึงกับเพย์ตัวบอลเยอะบ้านได้มีในน้องสต็อกแรกโดยเจียสเพอพิพเนตนอมออเปเรซี่ก็สเพอจัดพิเชียสเพอประวัติเช็คมาหรือก็เนี่ยจำนวนเซ็งๆได้มีนักน้องสเปอร์ถึงอันนี้บางคนอาจจะเป็นกำลังในกระไรบ้านสำหรับพวกในรายการสเปอร์ถึงอันนี้อาจคอมเมนต์ในขางกราววิดีโอของช่องยูทูบหรือก็เพจคีเอ็กซ์คูรีนสกูลบ่อยเยอะนู่ขางเยอะนั่งแตะตรงตัวเองบางคนก็อาจจะเล็กตัวสับบ้านสเปอร์ถึงอันนี้คือมีนักน้องตกสั่นจังบางคนรายการมวยหน้าหรือก็จังมันสเปอร์มวยหน้าบางคนอาจจะเซชมัวให้เล็กตัวสับนู่ขางกรมการเงินบ่อยเยอะนั่งแตะตรงตัวเองได้วิมินสเปอร์จิตรานไทยล้อสมียบบองโปนเจอไปมองการจำแนกดังในประเทศกระเรโดยจีสเปอร์วิธีนิยายน้องจำนำหาจนสมียบบองการน้องการนิยายน้องจำนำมนุษย์จราอย่างบองโปนจังบองการจำแนกจำเรียนมวยนะบองโปนไอคอมมันซัวหายคางย่อมนั่งบอสไลประธานจูนหายบริษัทจิตรการสเปอร์มวยนะบองโปนไอเตเซชมุสเปอร์ให้ได้เลยตัวซับนู่คางการเงี้ยกรมการเงี้ยเพื่อนนั่งเตะตรงตัวดีขึ้นเนี่ยโอเคยังสเปอร์บอกเยอะคือมีจิตใจแบบนั้นให้สังคมตามองโอนนั่งโจรมังการจิตใจดังจมูกเนี่ยเอาคนจะยังจะชุบนิดนึงไปการเตี้ย